ట్యాంక్ బండ్ నుంచి తొంగి చూస్తే కనబడేదే మా కవాడిగూడ బస్తీ. ఇల్లు, దోస్తులు, ఓ చిన్న మొబైల్ షాప్. ఇదే నా దునియా. ఈ చిన్న దునియాలో ఉండే నేను ఓ పెద్ద సవాల్ చేసిన. హైదరాబాద్ చాయ్, గల్లీ పాలిటిక్స్ చాలా గరం ఉంటాయి. గది నీకు అర్థం కాదు. చాయ్ సల్లార్లోపు పాలిటిక్స్ మారిపోతున్నాయన్న. ఆడ మాత్రం నా ఇజ్జత్ తీసిండియాల. ఆ రాజుగాడు మళ్ళొక్కల బిదికి పోవాలంటే 2 సార్లు ఆలోచించాలి. హైదరాబాద్లో వచ్చాగాడు గల్లీ గల్లీలో గణేష్ పెడుతున్నాడు. ఇది మా గల్లీ. మా గల్లీలో ఫస్ట్ మా వినాయకుడే పోతాడు.